ค่อยเห็ดแก้นนะเจ้า น้ำพริกลงปุ๊บ เอาเห็ดแก้นลงต่อเจ้า ผักขมแยนะเจ้า เห็ดแก้นนะเจ้า เปิ้นฮ้องเห็ดแก้น เห็ดแก้น แต่ว่าบ่ได้กิ๋นนะเจ้า เดี๋ยวจะไปคั่ว จะเอาไปคั่วได้ ต๋ำพริกคั่ว ใส่น้ำน้อยๆ แหม อ๊อกแหมน้อย อ๊อกมันเนาะ คั่วเห็ดแก้น อันก็เอาไปแก๋งเจ้า แก๋งใส่ผักน้ำแก้วก็ได้นะ แต่ว่าบ่ได้กิ๋นนะเจ้า ของกิ๋นเขียม งามขนาด ดอกจุ่มนี่งามขนาดนัก โห เป๋นเงาเลยเนาะ งาม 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 ได้นักอยู่เจ้า ก็คั่วอยู่ เดี๋ยวไปล้างก่อน อันนี้ผักหอมแยนะเจ้า ผักหอมแย ผักหอมแยนี่ก็เอาใส่แก๋งเจ้า แต่วันนี้เฮาจะคั่วเห็ดแก้น เอามาใส่คั่วเห็ดแก้น ใส่นักก็หอมเจ้า ก็เหมือนกับผักขึ้นฉ่าย กลิ่นมันเหมือนผักขึ้นฉ่ายผสมผักชีอะเจ้า กลิ่นประมาณนั้นล่ะ รวมกั๋น แต่ลำนะเจ้า เดี๋ยวไปใส่คั่วเห็ดแก้นกั๋นเนาะ ลำเจ้า พอ ต้นงามเจ้า ปลูกในบ้าน เดี๋ยวจะต๋ำน้ำพริกก่อนนะเจ้า ต๋ำน้ำพริกคั่วเห็ดแก้นกำเดียวเนาะ เครื่องต๋ำน้ำพริกของเฮานะเจ้า จะมีอยู่ก็คือมีหอมขาวเจ้า หอมขาวนะเจ้า หอมขาวก็คือกระเทียมนะเจ้า มีเกลือนะเจ้า มีกะปิเนาะ มีกะปิ แล้วก็จะมีข่าเจ้า มีข่า มีจะไคร้ มีพริกนะเจ้า พริกดิบนะเจ้า พริกแดงก็ได้เนาะ ใจ๊พริกแดง อันนี้ใจ๊พริกแดงเจ้า พริกแดงดิบ มีหม่ำแหลบเจ้า หม่ำแหลบดิบ แต่ความจริงใจ๊หม่ำแหลบแห้งก็ได้เจ้า แบบแห้งก็ ถ้ามีแบบแห้งก็ใส่แห้ง มันจะหอมเจ้า เอามากิ๋นจะลำ แล้วก็มีหม่ำแคนเจ้า อันนี้หม่ำแคนพอดี ถ้ามีหม่ำแคนดิบก็ได้ แต่อันนี้หม่ำแคนพอดีเป๋นหม่ำแคนตากแห้งเจ้า เดี๋ยวมาต๋ำน้ำพริกก่อนนะเจ้าเด้อ คั่วเห็ดแก้นนะเจ้า น้ำพริกลงปุ๊บ เอาเห็ดแก้นลงต่อเจ้า เห็ดแก้นกับเห็ดข่าผสมกั๋นนะเจ้า อันนี้แลงนี่คั่วเห็ดข่ากับเห็ดแก้นผสมกั๋น ผักหอมแยนะเจ้า อันนี้สุกละเนาะ สุกแล้ว น้ำแห้งละ ใส่ผักหอมแยลงไป ผักหอมแย ยียะนี่ก็จะมีกลิ่นมีรสชาตินะเจ้า เหมือนกับผักขึ้นฉ่ายผสมกับผักชีอะเจ้า ผักหอมป้อมนี่นะ หอมป้อมผักชีนะเจ้า ผสมกั๋น กลิ่นก็จะฉุนๆ หน่อย เต็ดลิ้นหน่อยเจ้า ลำอยู่เจ้า อันนี้ขาดบ่ได้เลย ความจริงถ้ามีผักหอมเยียะใจ๋ผักอันหอมป้อมเจ้า ผักหอมป้อมผักชีนะเจ้า หรือว่าอันผักใบชีเลยก็คือผักหอมป้อมเปอร์แตนก็ได้เจ้า อันนี้ถือว่าสุกแล้วนะเจ้า